ఫ్రెండ్స్ అందరికీ నమస్కారం. ఇప్పుడిప్పుడే వచ్చిన వెదర్ రిపోర్ట్ అయితే గనుక ఒకసారి తెలుసుకుందాము. వీడియో స్కిప్ చేయకుండా పూర్తిగా చూడండి. అప్పుడే కంప్లీట్ ఇన్ఫర్మేషన్ అయితే అర్థమవుతుంది. అలాగే వీడియోని ఒక లైక్ చేయడం మర్చిపోకండి. వివరాల్లోకి వెళ్తే నైరుతి బంగాళాఖాతానికి ఆనుకుని ఆగ్నేయ బంగాళాఖాతంలో ఈ నెల 15వ తేదీన అల్పపీడనం ఏర్పడనుందని భారత వాతావరణ విభాగం అయితే తెలిపింది. మరోవైపు ఈశాన్య తూర్పు గాలులు బలపడనుండడంతో రాష్ట్రంలోని పలు జిల్లాల్లో ఓ మోస్తరు నుంచి అత్యంత భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ సూచించింది. ముఖ్యంగా చూస్తే దక్షిణ అండమాన్ సముద్రంలో ఉన్న ఉపరితల ఆవర్తనం సోమవారం మధ్య ట్రోపోస్ఫిరిక్ స్థాయి వరకు విస్తరించి నైరుతి దిశగా వంగి ఉందని, దీని ప్రభావంతో రానున్న 24 గంటల్లో ఆగ్నేయ బంగాళాఖాతంలో అల్పపీడనం ఏర్పడే అవకాశం ఉందని, ఇది పశ్చిమ వాయు దిశగా పయనించి పశ్చిమ మధ్య బంగాళాఖాతంలో ఈ నెల 16వ తేదీ నాటికి వాయుగుండంగా మారే అవకాశం ఉందని వాతావరణ కేంద్రం అధికారులు అయితే కనుక సూచించారు. దీని ప్రభావంతో రాష్ట్రంలోని పలు ప్రాంతాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు అయితే చెప్తున్నారు. ముఖ్యంగా చూస్తే దక్షిణ కోస్తా, రాయలసీమ ప్రాంతాల్లోని పలు జిల్లాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు అయితే పేర్కొన్నారు. గడిచిన 5 రోజులుగా వాతావరణంలో అయితే మార్పులు కనిపిస్తూ వస్తున్నాయి. ఇక ఈ అల్పపీడనం ప్రభావంతో అయితే కనుక ఈ నెల 15 తర్వాత ఏలూరు, కృష్ణా, నెల్లూరు, ప్రకాశం, పశ్చిమ గోదావరి, అన్నమయ్య, చిత్తూరు, కర్నూలు, నంద్యాల, శ్రీ సత్యసాయి, తిరుపతి, పల్నాడు, శ్రీకాకుళం జిల్లాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు అయితే హెచ్చరిస్తున్నారు. గత కొద్ది కాలంగా అయితే కనుక రాష్ట్రంలో వర్షాభావ పరిస్థితులు అయితే నెలకొన్నాయి. దీంతో రైతాంగం అల్లాడిపోయింది. నవంబర్ నెలలో ప్రారంభంలో అక్కడక్కడ మోస్తరు వర్షాలు పడడంతో అన్నదాతలు కాస్త ఊపిరి పీల్చుకున్నారు. ఇప్పుడు ఈశాన్య తూర్పు గాలుల ప్రభావంతో రానున్న 2 రోజుల్లోనూ మోస్తరు నుంచి భారీ వర్షాలు పడనున్నాయని వాతావరణ శాఖ అయితే చెప్తోంది. సో ముఖ్యంగా ఇందాక చెప్పినటువంటి జిల్లాల్లో అయితే కనుక భారీ వర్షాలు పడే అవకాశం ఉంది. మరొకసారి చూస్తే ఏలూరు, కృష్ణా, నెల్లూరు, ప్రకాశం, పశ్చిమ గోదావరి, అన్నమయ్య, చిత్తూరు, కర్నూలు, నంద్యాల, శ్రీ సత్యసాయి జిల్లా, తిరుపతి, పల్నాడు, శ్రీకాకుళం జిల్లాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు అయితే చెప్తున్నారు.